ห็นคนแปลกๆ หน้าแหน่ก็ถ่ายรูปไว้แหน่เด้อ หรือรถแปลกๆ จั่งซี้ก็ถ่ายรูปไว้ เป็นหูเป็นตาซ่อยกันนั่นแหละ หลายๆ อย่างนะ ที่มันอยู่ในที่ของเฮานั่นแหละ ถ่ายรูปไว้ ต้องระมัดระวังซ่อยกัน เพราะขบวนการบ่อนทำลายพุทธศาสนาของเฮาเองมันมีมาแล้ว เขาเฮ็ดไปเรื่อยๆ ของเขา เฮาบ่ได้สนใจว่าสิผิดหยังในเรื่องนั้นดอก เฮาถือว่าพวกที่มาหาจับผิดพระ หาทำลายพระ เรียกว่าบ่อนทำลายพุทธศาสนา เป็นสงครามศาสนา มันก็มีมาเรื่อยๆ คือจั่งเด็กน้อยสองสามคนมางัดรถจั่งซี้ งัดรถตาจุ้ย เอาของในรถไป สูบเอาน้ำมันไปแหน่ มื้อนี้แหละ เดี๋ยวก็เด็กน้อยยังอีกสามคนหนึ่งมาเล่นอยู่ในนี่แหละ มายืนเบิ่งอยู่ คันขี่รถหนีจั่งซี้นะ หรือว่ามีรถปิกอัพเก่าๆ เป็นรถมิตซูบิชิเก่าๆ ดอก บ่ติดป้ายแผ่นทะเบียน มาจอดเบิ่งนั่นเบิ่งนี่ มื้อนี้ก็มีรถเก่าๆ อีกอันหนึ่ง แต่เฮาก็บ่รู้ว่าเป็นไผนั่นล่ะ แต่ว่าก็ให้เบิ่งเป็นหูเป็นตานำกัน อันใดมันสีดังๆ เด่นๆ แหน่นี่ เขาสิมาหาวิธีทำลาย จักว่าล่ะ คือเฮานี่อันดับหนึ่งอยู่แล้วล่ะ ในจังหวัดนี้ หรือทั่วโลกพู้นแล้ว กูก็เลย เฮาดังเรื่องใดนี่ จักบัดนี้ ดังเรื่องด่าคน แต่เรื่องด่าคนนี่ โอ้ย โคตรพ่อโคตรแม่ ลูกเขาอีอันแตกหมาโลด เฮาดังเรื่องนี้เนาะ จั่งซั้นเด้อ บ่ได้ดังเรื่องดีปานใดเด้เฮา นั่นแหละ ให้ระวังกระบวนการทำลายพุทธศาสนา เป็นสงครามศาสนานำ ถ้าเฮาบ่รักษาปกป้องตนเอง ไผสิมารักษาและปกป้องตัวเฮา เข้าใจบ่ล่ะ บ่ว่าสิเป็นเรื่องใดก็ช่าง เรื่องของประเทศก็เหมือนกัน ถ้าประเทศไทยบ่ร่วมมือกัน บ่รักสามัคคีซึ่งกันและกันแล้ว ประเทศใดสิมาปกป้องเฮาเด้อ แม่นบ่ล่ะ เหมือนกัน สำนักงานองค์กร หรือโรงเรียน หรือวัดใดก็ตาม ถ้าเฮาบ่ปกป้องตนเอง ไผสิมาปกป้องเฮา น้อมเข้าแม้กระทั่งเรื่องส่วนตัว เรื่องบุคคล ถ้าเฮาบ่ปกป้องตนเองบัดนี้ ไผสิมาปกป้องเฮา สิไปขอความช่วยเหลือจากไผ นั่นแหละ จึงว่าซ่อยกันเป็นหูเป็นตานั่นนี่ มีหยังแปลกๆ ก็แจ้งกัน ถ่ายรูปเข้ากลุ่มจั่งซี้นะ กระบวนการทำลายพุทธศาสนามีอยู่แล้วนะ แล้วก็ทำลายพระมันทำลายง่ายเด้ซั่น เดี๋ยวก็อ้างพระวินัยจั่งซั้น พระวินัยจั่งซี้เนาะ มีแต่แนวเปราะบางโพด แต่ว่าเฮานี่บ่มีศีล รู้จักบ่ล่ะ กูบ่สนใจ แล้วกูปกป้องทั่วโลกนี่แหละ ในคำว่าพุทธศาสนาแล้วนี่ เวลาด่าก็ด่าอยู่ ด่าโดยพระวินัย ด่าโดยพระธรรม คือบ่เป็นจริงก็ด่า เห็นบ่ ด่ากันเองนี่ด่าเพื่อปกป้องและตักเตือนซึ่งกันและกัน บ่ได้เอาแพ้ บ่ได้เอาชนะเด้ บ่ได้เอาความเห็นเจ้าของเป็นใหญ่เด้ เอาพระธรรมเป็นใหญ่นะ เอาความจริงเป็นใหญ่ บ่ตรงต้องตามพระวินัยหนึ่ง บ่ตรงต้องตามความเป็นจริงหนึ่ง คือปลุกเสกเลขยันต์ ขายของขลัง บอกหวยใบ้เบอร์เขาจั่งซี้ บ่ถูกต้อง คือจั่งว่ามานั่นแหละ ถ้ามันฮู้จริง มันเก่งจริง มันคือบ่เขียนไว้เป็นปีโลดเนาะ แล้วก็อย่าบอกประเทศเดียวแหม บอกแม่งทั่วโลกนี่ บัก 160 กว่าประเทศนี่เนาะ จั่งซั้นแหละ นี่เรื่องคำว่าพระธรรมกับพระวินัย พระธรรมคือความจริง พระวินัยคือควรบ่ควรในเจ้าของเอง อันใดเป็นการปกป้องคำว่าพุทธศาสนานำกัน แล้วก็รวมกันนั่นแหละ จักว่าล่ะ ประเทศไทย ถ้าคนไทยในชาติบ่สมัครสมานสามัคคี สิให้ผู้ใดมาปกป้องเฮาเนาะ นั่นแหละ บัดนี้ถ้าพวกเดียวกันบ่ปกป้องพวกเดียวกัน ไผสิมาปกป้องให้ เว้าย้อนเข้ามาคือพุทธศาสนา ถ้าบ่คนในพุทธศาสนาบ่ปกป้องกันเองทั่วโลกนี่ ทั่วประเทศนี่ หรือเฉพาะวัดนี่ก็แล้วแต่นี่ ย่นเข้า ย่นเข้า ย่นเข้ามา ไผสิปกป้อง บัดนี้เรื่องส่วนตัวก็เหมือนกัน ถ้ามีคนมารังแก มาตบมาตีเฮา แต่เฮาบ่ป้องกันตัว ไผสิมาป้องกันให้เฮาเนาะ ซั่นตั๊ว เฮาแม่นเอาชีวิตแลกเอาเด้ บ่ได้สนใจเด้ นั่นแหละ ว่าถ้าผู้ใดถูกรังแกในพุทธศาสนาโดยคนภายนอก เข้าใจบ่ล่ะ คนภายนอกจั่งซี้ หลายๆ หม่องที่เฮาฮู้เฮาเห็นมานี่ นั่นแหละ เป็นตายกขบวนไปก็ยกไปโลดเนาะ มีปืนมีระเบิดก็นำไปโลด สะออนแม่งหยัง นั่นแหละ นี่เว้าให้ฟังว่า อัตตาหิ อัตตโน นาโถ คำสอนพุทธเจ้านี่เป็นจริงตลอดกาลทุกเมื่อ ธรรมนี่บ่ตายนะ เฮามาเกิดเอง เฮาเป็นผู้นำของเจ้าของเองเด้ เมื่อเฮานำตัวเองมาเกิด เฮาก็ต้องหยุดเกิดเองโดยตัวเฮาเองเหมือนกัน แต่ว่าถ้าเฮาบ่มีคำสอนของพระพุทธเจ้า จักสิเอาอิหยังเป็นแสงสว่าง เอาหยังเป็นเครื่องนำทางเนาะ อริยสัจสี่ ปฏิจจสมุปบาท มรรคมีองค์แปด นี่ ถ้าบ่มีตัวนี้แหละแล้วกัน บางยุคบางสมัยที่บ่มีพุทธเจ้า ก็มีหมู่ฤาษีชีไพร เขาเจ้าก็บำเพ็ญฌานของเขาเจ้าเอง ก็ยึดติดในสมาธิไปนะ ก็เข้าใจว่านั่นเป็นที่สุดแห่งทุกข์มั่ง ถือว่าเป็นนิพพานในของเขามั่ง คำว่านิพพานมันมีมาตั้งนานแล้วแหละ มีก่อนพุทธเจ้าพุ้น มีก่อนพุทธเจ้าเฮาสิอุบัติขึ้นนะ แต่ว่ามันโดยความหมายคนละแบบกัน การบ่รับรู้ การบ่ได้ยิน การบ่ได้กลิ่น การเข้าสู่ความสงบนิ่งอยู่ เขาก็ถือว่าเขานิพพาน คือดับเย็นของเขาแล้ว มันหังบ่แม่นแบบนั้น ของเฮามันคนละแบบ พุทธเจ้านำคำว่าอนิจจัง ทุกขัง อนัตตาออกมานี่ คือยอดของปัญญา มันรวมอยู่ตรงอนิจจัง ทุกขัง อนัตตา สิ่งทั้งหลายมีความเกิดขึ้นเป็นธรรมดา มีความแตกดับเป็นธรรมดา อันบุคคลทั้งหลายไม่ควรเข้าไปยึดมั่นถือมั่น นี่ยอดมันอยู่นี่นะ สัพเพธัมมา นารัง อภินิเวสายะ ภาษาบาลี ยอดมันอยู่นี่ ครับ หมู่อุทกดาบสพวกนี้ อาฬารดาบส หรืออสิตะหมู่นี้ ถ้าได้ยินได้ฟังธรรมคำว่าบ่ควรเข้าไปยึดมั่นถือมั่น รู้อนิจจังอนัตตาแล้ว เขาเจ้าก็บรรลุปั๊วเดียวนั่นเด้ล่ะ นั่นแหละ เพราะว่ากำลังของเขาเจ้าน่ะมันเต็มแล้ว แต่ว่าขาดทางปัญญานั่นเด้ ขาดทางความรู้แจ้งเห็นจริงตามความจริงว่าสิ่งทั้งหลายมีแค่เกิด มีแค่ดับ บ่ควรยึด แต่ว่าน่ะมันบ่มีคำนี้เข้าไปแทรก เลยบ่เห็นความเกิดดับ เห็นแต่ความเที่ยงแท้ว่าสงบต้องเป็นแบบนี้เท่านั้น อย่างอื่นไม่จริงนะ แล้วพวกเฮาที่ฝึกหัดปฏิบัติอยู่นี่ ถ้าเข้าใจคำว่าปัจจุบันคือหยัง ปัจจุบันคือลมหายใจ ปัจจุบันคืออยู่ในความรู้สึกแห่งกาย โดยบ่ต้องไปตั้งหวังว่าสงบหรือไม่สงบก็ช่าง แล้วก็บ่ต้องไปตั้งความหวังว่าเฮาต้องบรรลุนั่นบรรลุนี่ดอก ขอให้รู้ความรู้สึกโต รู้สึกโต รู้สึกโตโดยลม รู้สึกโตโดยความรู้สึกในกาย มีอาการปีติต่างๆ ที่มันเกิดขึ้น ขนลุกมั่ง โยกมั่ง ปลื้มจิตน้ำตาไหลมั่ง ร่างกายสั่นสายนิ่มๆ มั่ง ดุจดังว่ากายลอยขึ้นมั่ง ให้รู้กับมัน ร่างกายนี่โพ่งขึ้น ไขขึ้น หรือยืดขึ้น หรือลอยขึ้นจั่งซี้ ก็ให้รู้กับมัน โดยบ่ต้องคิดนึกปรุงแต่ง อย่างว่านั่นแหละ ก็แนะให้เบิดทุกอย่างทุกซื่อมันนั่นแหละ แนะความรู้สึกว่านี่ซื่อว่าจั่งซี้ ความรู้สึกนี่ซื่อว่าจั่งซี้ บ่ได้เกิดขึ้นจากผีสางนางไม้เทวดา ความรู้สึกนี่ซื่อว่าขนลุกขนพองสยองเกล้า ชื่อว่าขุททกาปีติ ขณิกาปีติ ชื่อว่าปลื้มจิตอิ่มเอิบน้ำตาไหล แค้นจุกอกก็ว่าไป แต่ว่าเป็นเอง บ่ได้เกิดขึ้นจากการเสแสร้ง บ่เกิดขึ้นจากการกระทำเอง มันเป็นเอง เมื่อจิตมันยอมรับ มันผ่อน มันคลาย สมมุติว่าคนที่มีอาการปลื้มปีติน้ำตาไหลได้ ฟังธรรม ฟังธรรมไปเรื่อย ฟังธรรมไปเรื่อย ไปเจอกับความจริงที่จิตมันเป็นเอง มันยอมรับของมันเอง มันอึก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 ขึ้นมาโลดเด้ ความรู้สึกนี่ สะอึกสะอื้นขึ้นมาแล้วจุกคอจุกอกนี่ แล้วก็น้ำตาไหล แล้วก็สิตัวเองก็สิรำพึงรำพันไปพร้อมเด้ ลักษณะได้ฟังธรรมมันเข้าใจ จิตก็เป็นเองพร้อม แต่กี้เพิ่นไปอยู่ไส กูมาทุกข์มายากปานนี้แล้ว กูมี ลาหุนแล้ว กูมีแนวห่วงแล้ว กูไปบ่ได้แล้ว แต่กี้เพิ่นไปอยู่ไส ลำพึงลำพันกับเจ้าของเด้ แม่นบ่ล่ะ จั่งซั้นแล้ว นี่เลยเอิ้นว่าโดย มันเริ่มเข้าใจเลยเอิ้นดวงตาเห็นธรรม คือเห็นทางความจริง ดวงตาเห็นธรรมคือเห็นทางแห่งความจริง แล้วก็เห็นความจริงในชีวิตเจ้าของเอง เลยสะอึกสะอื้น สิว่าเสียใจก็บ่แม่น ดีใจก็บ่แม่น บอกบ่ถูกนะ นี่คือเอิ้นว่าขณิกาปีติ บัดนี้ในบุคคลที่ฝึกในอานาปานสตินี่แหละ ดูลมหายใจ บางทีร่างกายเฮาก็โยกซ้ายโยกขวาแบบนี้เนี่ย ถ้าเฮาใส่ความรู้สึกอยู่มันก็โยกหน้าโยกหลัง บางเทื่อมันก็หมุนเด้บัดนี้ หมุนนิ่มๆ ช้าๆ ก็มี นี่แหละลักษณะนี้เอิ้นว่าอาการปีติ เรียกว่าผรณาปีติ แล้วก็คำว่าอุพเพงคาปีติ ดุจดังว่าเป็นกายนั้นลอยขึ้น คือจั่งเฮาลอยขึ้น แต่เฮ็ดให้เฮาตกใจจั่งซี้นะ ที่จริงมันบ่ได้เฮ็ดดอก เฮาตกใจเอง มันเป็นของมันเอง เพราะทันได้ชิน นี่ก็ชื่อว่าจั่งซี้ ความรู้สึกนี่ชื่อว่าแบบนี้ ชื่อว่าอุพเพงคาปีติ ดุจดังว่ากายลอยขึ้นนะ มันก็แม่นแค่ลอย เพิ่นบอกนัยยะเดียวเนาะ มันก็อ้วนขึ้นก็มี เป็นไข่อึ้งลึงอึ้งลึงขึ้นเด้ เต็มห้อง แล้วก็ทะลุขึ้นไป เลยสังกะสีขึ้นไป คือจั่งเฮาอยู่ระหว่างกลางอากาศ แล้วมีก้อนขี้ฝ้าลอยอยู่ประมาณคางก็มี บางทีก็ตกใจวูบลงไป เพิ่นเอิ้นจิตตกผวังค์ ผวังค์อิหยังนั่นน่ะ ผวังค์ที่จริงก็แปลว่าภพนั่นแหละ จิตตกเข้าสู่ภพเดิม มืดตึ๊บพวกนี้ แต่ว่าส่วนมากมันบ่แช่อยู่ในความมืดเด้ มันสิตกใจก่อน มันสิตื่นโผล่ขึ้นมาก่อน เรียกว่าจิตตกผวังค์ ผวังค์มีสามแบบ ภวังคจิต ภวังคจลนะ และภวังคุปัจเฉท ภวังคจิตในขณะที่เคลื่อน ภวังคจลนะนี่เคลื่อนไป ส่วนมากตกใจก่อน ส่วนภวังคุปัจเฉทดำมืดตึ๊บ อยู่ในสู่ภพ อันคำว่าภพนี่ สู่ภพเดิมคือภพกลางๆ เห็นบ่ล่ะ จั่งซั้น ชื่อมัน เดี๋ยวสิบ่จักเว้าปานใดดอก เดี๋ยวก็เอาไปเถียงกันกับหนังสือ เถียงกันกับได้ยินได้ฟังมา ถีติจิต ถีติธรรม ภวังคจิต ภวังคจลนะ ภวังคุปัจเฉท เฮาเว้าได้โพด เฮาบ่เว้า เห็นบ่ล่ะ มันสิเอาศัพท์ไปเถียงกัน พวกบ่ปฏิบัติ พวกคาดคะเน ด้นเดาเอาตามความเห็นของตน เลยบ่อยากเว้า นี่เว้าถึงอาการปีติให้ฟังซะก่อนนะ แล้วปีติอีกอันหนึ่งก็คือ มีแสงสว่างเกิดขึ้น ดุจดังฟ้าสายฟ้าแลบ ที่เขาเจ้าเขียนไว้ในหนังสือนะ มันบ่แม่นแค่นั้น มันก็รวมถึง บ่แม่นดุจดังว่าสายฟ้าแลบ วาบขึ้นมาเลยก็ตาม นี่ก็เอิ้นว่า โอกันติกาปีติ ชื่อนี้ ชื่อของมันชื่อว่าจั่งซี้ ในการเห็นนิมิตต่างๆ คำว่าเห็นนิมิต นิมิตโดยภาพ เรื่องราวต่างๆ นิมิตโดยกลิ่น นิมิตโดยเสียง มื้อนี้อยู่ในหมวดของคำว่าโอกันติกาปีตินะ แสงสว่างเกิดขึ้น แต่มันเกิดมันก็เห็นนั่นเห็นนี่ก็แล้วแต่มันไป คือเขาตั้งชื่อหมานั่นแหละ อาโลกะ แปลว่าหยัง รู้จักบ่ล่ะ แปลว่าแสงสว่าง อาโลกาสินังนั่นแหละ อาโลกะ แปลว่าแสงสว่างเด้อ เขาเอาหมาอันมาเป็นน้ำ อันเป็นเครื่องจุดประกายเนาะ คนแท้ๆ ยังบ่มีแสงสว่างเลย หมาสุดมีแสงสว่าง เอามาเตือนคนเด้นั่น หมาแล่นออกหน้านี่ เข้าใจบ่ล่ะ มีแสงสว่างนำทางก็เลยอาโลกะ จั่งซั้นแหละ ยังเฟสๆ นี่แหละเขาว่าเนาะ เฮาก็บ่รู้จักภาษาอันฝรั่งว่ะ ยัง walk face หยังเขานา walk of face ว่ะ จักหีแมงก็ซ่างดอกเว้ย บ่พอสิแล้วคาบข้าวดอก จักชื่อมันแล้วก็เลยเนาะ บ่สู้ตำอันแจ่วใส่ปลาแดกดอก เนาะ ตาสิน ยังอิ่มกับข้าวอยู่เด้ นั่นแหละ ที่นี่ส่วนมากพวกเฮานี่มีความฟุ้งซ่าน มีความอยู่บ่เป็น เพราะว่าขาดความต่อเนื่องเด้อ หลายๆ คนขาดความต่อเนื่องนะ คือการปฏิบัติตนเองนี่คือบ่ต่อเนื่อง บางทีก็บ่ได้สำคัญจำเป็น เอาภิกษุสามเณรนี่ บางทีก็บ่ได้สำคัญจำเป็นอิหยัง กูขี้คร้าน กูบ่ขึ้น กูบ่ฟัง กูบ่ทำวัตร จั่งซี้ นี่เอิ้นว่าขาดความต่อเนื่อง ความต่อเนื่องในการปฏิบัติตนเอง โดยกายพร้อม จากว่าโดยใจนำนั่นแหละ ทั้งสองอย่างนั่นแหละ ขาดความต่อเนื่อง บ่เจ็บ บ่ปวด บ่ป่วย บ่อันนั้นอันนี้ ก็ขี้คร้านก็มี นั่นแหละ บ่มีความอดทนในการนั่งฟัง แม่นบ่ บ่มีความเพียรพยายามที่จะนั่งฟัง นี่เอิ้นว่าขาดความต่อเนื่อง การที่มานั่งอยู่นี่สงบก็ซ่าง บ่สงบก็ซ่าง บ่มีสูญเสีย บ่มีเสีย มีแต่ได้ อุ้ย จักยามใดสิเซาดอก ก็ซ่าง แต่ว่าร่างกายมันทนทานต่อการนั่ง เข้าใจบ่ล่ะ มันก็มีความพยายาม มีความอดทนของมันพร้อม นี่ ได้สองอย่าง ทั้งเพียรพยายาม ทั้งอดทน ขาดความต่อเนื่อง หนึ่ง ทำวัตรก็บ่ต่อเนื่อง บ่เจ็บบ่ป่วยแหม จักว่าล่ะ บ่เจ็บบ่ป่วยก็มาตั๊ว มานั่งอยู่นี่ ทั้งนั่งทั้งเซ็งไปนำ มันก็ได้โดยรูปลักษณ์รูปแบบ ได้โดยความอดทนในกายอยู่ บ่มีเสีย ทำวัตรพู้นละ เดี๋ยวอัน เริ่มมีนาก่อน ผู้ใดถ้าบ่มีความจำเป็นอิหยังก็ออกไปนะ บ่ให้อยู่เปล่าๆแล้วนะ สิตั้งกฎระเบียบเข้มข้นขึ้นเด้บาดนี้เนาะ นะโม เดี๋ยวเถอะมึง มึงขี้คร้านโลด มึงจะทำท่าหัวดี กูสิด่าฮอดพ่อฮอดแม่มึงพุ้นเนาะ หรือว่าด่าไปแล้วก็บ่จักละ ด่าไปแล้วเด้เนาะ อีประสาทแม่มัน มันเป็นประสาท มันไปเอายาโรงพยาบาลมาแล้วบ่ ซั่นแหละ ตอนนี้ตั้งกฎระเบียบ ตอนนี้ก็ผ่อนให้ ว่าเขาเรียนหนังสือนำนะ มันสิเรียนหีแม่มันหยังดอกว่านะโม ตัวดีหลายบ่ อันแมงงอดตอดปากมัน นั่นแมงงอดตอดที่ศพบักใหญ่โปโลกปวกขึ้น เพิ่นเอามือไปปัดก็ตอดมือ มันก็ตกลงไปแขนก็ตอดแขนเด้ซั่น แล้วมึง ตัวพ่อมึงดุหลาย มึงเป็นจั่งซั่นล่ะวะ กูเห็นมันตอดหำมึงบาดนี้วะ มึงสิตัวพ่อมึงบ่วะ ไปบิณฑบาต ไล่ไปคือเก่าเด้ เพิ่นอยากมาอ้างว่าเพิ่นสิบ่ไปนะ แต่ว่าที่หลวงพ่อเจ้าคุณเห็นเป็นหยังคือเป็นแนวนี้ แมงงอดตอดปาก เพิ่นหัวจนขมากฟงออก เพิ่นตัวเพิ่นอยากหัวหลาย ฮะ ฮะ เพิ่นหัว กันแล้ว เริ่มพุ้นละ กะว่ามันเรียนจบก่อน พวกมันเรียนอยู่ก็ดี ปรากฏสุดเข้ามาใหม่ มันสิมีตัวอย่างแม่นบ่ล่ะ มันมีตัวอย่างเอาเด้บัดนี้ บ่ทำวัตร บ่เป็นหยังดอก หลวงพ่อเพิ่นด่าซื่อๆ บ่เป็นหยังดอก แม่นบ่ล่ะ บ่ด่าซื่อๆเด้บาดนี้ แต่ตีมันก็ตี ก็ระหว่างแส้กับฝ่ามือเอาหยัง มันเอาฝ่ามือ เป็นหยังคือเอาฝ่ามือ มันบ่เจ็บ แต่เอาแส้นั่นมันเจ็บ เว้ย ตีจนฟกขึ้นพุ้นเด้ บ่ได้ตีน้อยๆเด้ ก็ตีน้อยอยู่ ตีทีเดียวนั่นแหละ ตีทีหนึ่งสองเทื่อ แต่ว่าแดงจึ่งคึ่งขึ้นโลดเด้ว่ะ เอาหยังเลือกเอา เอาหูมาแล้วเอาฝ่า เอาเดินคือเอาบิดหู นั่นแหละ ทำวัตรก็ต้องขึ้นมาทำประจำ เฮาบ่เจ็บบ่ป่วยก็ขึ้นมาก็ บ่เจ็บบ่ปวดบ่ป่วย บ่มีธุระอิหยังก็ขึ้นมา หรือการมานั่งมื้อนี้ก็มา เพิ่นจะมาขี้ตั๋ว แต่ว่าทำความเพียรหลาย ภาษานอนเล่นเกมซื่อๆเนาะ อยู่ สิจำกัดเรื่องโทรศัพท์พร้อมเด้บัดเนาะ โทรศัพท์มันบ่เป็นโทษกับไผดอก คนใช้ต่างหาก มันบ่ทันรู้จักหั้นนะ เล่นแต่เกมนี่แหละ มันซั่นแหล้ว สิมีหยังเด็กน้อยเล่นเกมเนาะ บอกให้ท่องหนังสือ ท่องได้อยู่เด้ มันก็ท่องได้อีหลีเด้ มันเอาตัวรอดอยู่เด้ ว่าท่องอันนี้ได้หรือยัง ท่องเบิ่งดู มันก็ท่องให้ฟังอยู่ เอ้า ได้อยู่ รอดไปทีละอัน ทีละอัน จั่งซั่นแหล้ว มันก็พอสอนได้อยู่ดอก แต่ถ้าอยู่นานแล้ว เฮาเบิ่งแล้ว อยู่เท่าใดก็เป็นคือเก่า ก็บ่ได้ให้อยู่นะ มันฉลาดอยู่ มันจักหลบหลีก จักเอาตัวรอดอยู่ ไปท่องบทนี้มา ตั้งแต่มันได้ไว้แล้ว ตั้งแต่มันได้ไว้แล้วเด้ มันก็ท่องให้เบิ่ง ท่องไป บ่ลืมเด้ ท่องกับปากเด้ จั่งซั้นแหล้ว มันคือว่าขึ้นมาอันนั่งอยู่นี่ หนูท่องอันนี้อยู่ ตั้งแต่มันได้แล้ว มันสิตั๋ว แล้วมันไปเล่นเกม โอ้ บักห่าเดียว จั่งซั้นแหละ สมน้ำหน้าเลย ขี้เข็บตอดปาก โอ้ บ่แม่นเว้ย แมงงอด แมงงอด แมงงอดตอดปากกันนั่นแหละ ขาดการต่อเนื่อง หลายๆ คนขาดความต่อเนื่อง ต่อเนื่องในการมานั่ง ได้หยังบ่ได้หยังก็นั่งหั่นแหละ สงบก็รู้ บ่สงบก็รู้ รู้สึกตัวในตัวเองนั่นแหละ เข้าใจก็ตาม บ่เข้าใจก็ตาม บ่ได้อย่างหนึ่งมันก็เป็นได้อย่างหนึ่งเด้ บ่เสียเปล่าๆ เด้ นั่งฟังบ่รู้เรื่องก็ซ่าง ก็นั่งอยู่หั่นแหละ ฮอดยามเลิกก็เลิกไปนำหมู่นั่นแหละ บาดนี้ มันสิได้ความอดทนโดยบ่รู้ตัวดอก ตะกี้เฮาก็เป็นเณรน้อยคือกันนั่นแหละ ตะกี้หางัน ซ้ายย่างหนอ ขวาย่างหนอ บ่ โอ้ย แปดฐาน เก้าฐาน ทั้งเฮ็ดทั้งสูนเด้นั่น บ่ได้หยังเด้ จริงๆ มันนั่นน่ะ บ่ได้หยัง คือความสงบนี่บ่ได้ แต่ว่าอดเฮ็ดเอา อยากว่าล่ะ อดเฮ็ดเอา ว่าซั่น เพิ่นบ่ให้ผ่าน ภาษาอัน ภาคธรรมะ ทั้งสูนทั้งเฮ็ด แต่ว่าหังเฮ็ดได้อยู่ ผ่านอยู่ พี้ บาดเวลาเฮาไปหม่องอื่นๆ ที่เขาเจ้าเทศน์นานๆ หลวงปู่หลวงตาครูบาอาจารย์เพิ่นเทศน์นานๆ น่ะ เฮาก็นั่งเฉยอยู่เด้ ทั้งคิดอยู่ว่าจักยามใดสิแล้ว หังบ่เปลี่ยนท่าจักเทื่อเด้ นั่งอยู่หั่น นั่นแหละจั่งมาเห็น คิดเห็นบุญคุณครูบาอาจารย์ คือหลวงปู่จรัญ เห็นคุณได้บาดนี้ อ้าว ผู้อื่นเขาเปลี่ยนปุกปัก ปุกปักอยู่ เทศน์ 4 ชั่วโมง เฮาก็นั่งบ่ติงเลย เฉยอยู่หั่นแหละ จริงๆ บ่ได้เอาหูฟังดอก ภาวนาแต่เจ้าของ หรือเวลาเฮาไปลงอุโบสถจั่งซี้ เฮาก็นั่งหลับตาเงียบปึ๊บ เมื่อขึ้น เอ้า แล้วแล้ว นั่นจั่งซั้นแล้ว มันคราวเดียวหนึ่งเด้ เพราะว่าเฮาบ่ได้ไปสนใจหยัง นั่นแหละ คราวเดียวหนึ่งเด้ เป็นคือจั่งนาทีเดียวหนึ่งเด้ พอแต่เขาเจ้าเริ่มไหว้พระทำ ไหว้นั่นนี่เสร็จเรียบร้อยปุ๊บ ผู้เพิ่นสวดขึ้นสวดปั๊บ มันเข้าของเฮาเลยเด้ ปั๊บ เข้าคราวเดียวหนึ่งเด้ บาดนี้ เมื่อผู้โวไปเวขึ้นมา เอ้า เขาเจ้าแล้วแล้ว ว่าไปนำเขาเจ้าเลย นั่นแล้ว ขาดความต่อเนื่อง ความอดทนทางร่างกายเลยบ่มี จักว่าล่ะ บ่ว่าสิเดินจงกรม บ่ว่าสินั่งนะ นั่นแหละ อันหนึ่งเด้อ จึงบอกว่ามันขาดความต่อเนื่อง แล้วก็เทคนิคของความสงบคือบ่ต้องอยากสงบ แต่เอาให้รู้อยู่ในลมนั่นแหละ บ่ต้องไปคาดคะเน บ่ต้องไปตั้งหวัง คนที่ตั้งหวังก็เลยต้องผิดหวัง คนที่อยากก็เลยบ่ได้ดังอยาก มันอกหัก เข้าใจบ่ล่ะ ไปตั้งหวังว่าต้องสงบ ต้องเป็นแบบนั้นแบบนี้ อยากให้มันเป็นแบบนั้นนี้ อย่าไปอยาก อยู่ในลมหายใจนั่นแหละ ลมแน่ ความรู้สึกในกายแน่ อีกอย่างหนึ่ง เฮาก็พากันเล่น มีเครื่องเล่นตั้งเยอะแยะนะ ก็ไปพากันเล่นเอาเอง ฝึกอยู่เจ้าของผู้เดียวตัวเนาะ คืบแขน คืบมือ คืบหยังนี่ก็สอนให้กันตัว คืบก้อนหินมาทดสอบกำลังจิตเจ้าของ ว่าเจ้าของนี่มีกำลังจิตพอสิห้ามสิ่งใดสิ่งใดดึงได้หรือยัง แม่นว่าซั่น เอากระดาษซักผ้า เอาก้อนหิน เอานั่นเอานี่ เฮ็ดเล่นอยู่เจ้าของนั่นแหละ โอ้ เล่นอันนี้เมื่อยแล้ว กูก็อ่านหนังสือ อ่านหนังสือเมื่อยแล้ว กูก็ฟัง ฟังไปฟังมา กูก็หลับ หลับตื่นขึ้นมา กลับมาลมแน่ เดินจงกรมแน่ เฮ็ดไปอยู่พอส่ำนี้ เฮ็ดไปตายนั่นแหละ บ่ได้ไปเฮ็ดแนวอื่นดอกเนาะ เฮ็ดไปซ้ำตายนั่นแหละ เวลาจิตมันมีกำลัง มันนั่งเป็นของมันดอก เวลาจิตมีกำลัง ของบางอย่างที่เกิดเหตุประสบการณ์ต่อหน้าซึ่งหน้า หรือเหตุการณ์ฉุกเฉินแม่นบ่ คนที่จิตมีกำลังแค่นึกซื่อๆ มันก็เป็น มันก็แคล้วคลาดปลอดภัยออกมาได้เด้ เนี่ย ก็ยังบอกว่าให้เล่นไปเถอะ จั่งใดเฮาก็บ่คิดไปฆ่าไผดอกเว้ย แม่นบ่ซั่น บ่ได้คิดไปฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม โกหกมดเท็จกับผู้ใด บ่ได้กินเหล้าเมายากับไผ บ่ได้ไปปรุงแต่งสร้างบ้านสร้างเรือนอิหยังกับไผดอก เฮาเล่นวนแต่อยู่ในนี่ ก็เรียกว่าทรงฌานเจริญฌานคือเก่าตั๊ว นั่นแหล้ว บ่แม่นว่าสิตั้งอยู่กับลมมาตลอดดอก ก็เฮ็ดไปหลายๆ อันตั๊ว อันใดที่มันเป็นประโยชน์จังซี่ เป็นประโยชน์โดยเฮ็ดทางจงกรมร่วมกันมั่ง เวลามียกกุฏิก็ยกไปมั่งนะ ซั่นแหละ แต่มันบางทีก็สนทนาธรรมกันเอาเอง สนทนาธรรมตามกาล มันก็เป็นมงคลอันสูงสุดอยู่แล้ว จังซี่นะ คืออันใดก็ซ่างวนอยู่ในกุศลนะ วนอยู่ในกุศลนะ คำสั่งสอนพุทธเจ้าทุกพระองค์เด้ อันสัพพะปาปัสสะ อะกุลัง กุศลัสสุปสัมปทา สะจิตตะปะริโยทะปะนัง เอตังพุทธานาสาสนัง นี่คือคำสั่งสอนของพระพุทธเจ้าทุกพระองค์พร้อมเด้ บัดนี้เขาเจ้าแปลไว้ จงทำจิตให้ขาวรอบ ปลอดจากอกุศลทั้งปวงนะ จังซั่น เฮาก็เลยมาแปลซ้ำอีกทีหนึ่ง อันใดที่มันไม่เบียดเบียนทำร้ายผู้ใดผู้หนึ่งให้เสียชีวิตและทรัพย์สินตลอดทั้งคนและสัตว์ จงทำไปเถอะ นั่นแหละคือเรียกว่ากุศล คือความฉลาดกระทำแล้วไม่กังวล กระทำแล้วไม่เดือดร้อนทั้งตนเองและผู้อื่น นี่แปลเข้าใจง่ายๆ แต่ว่าต้องทำจิตให้ขาวรอบ จักแม่นจังใดขาวรอบเนาะ ปลอดจากอกุศลทั้งปวงแน่ มันบ่เข้าใจ ซุมื้อนี้มันหยาบ เฮาเลยต้องแปลให้เข้าใจ แล้วก็มีความอดความทนเนี่ยละเว้ยเนาะ แต่เพิ่นก็ยังว่า ขันติปรมังตโป ติติกขา นิพพานังปรมัง วทันติ นะหิ ปภาชิโต ปโรอุปปาทิปโน โหติ ปรัง วิหิตโต สัพพะปาปัสสะ อะกุลัง กุศลัสสุปสัมปทา สะจิตตะปะริโยทะปะนัง เอตังพุทธานาสาสนัง ความอดทนเป็นตบะอย่างยิ่ง ความอดทนเป็นเครื่องข่มอารมณ์ จักว่าล่ะ เพื่อบ่ให้มันคิดฟุ้งซ่านไปทำลายไผ นี่ก็เป็นเครื่องข่มอีกอย่างหนึ่ง เพื่อยังกุศลให้เกิดในจิต จักว่าล่ะ ซั่นละ ฟังทันก็ทัน บ่ทันก็บ่ทันเท่านั้นล่ะเนาะ นึกว่าหาเครื่องเล่น เวลาเกิดเหตุการณ์ฉุกเฉิน จักว่า ที่พวกเฮาเล่นๆ กันอยู่นั่นน่ะ มันมีประโยชน์ต่อตัวเองเบิดเด้ บ่แม่นแค่แต่เฉพาะตัวเองเด้ ประโยชน์ต่อผู้อื่นพร้อมเด้ เมื่อจิตมันมีกำลังแล้ว นึกๆ ซื่อๆ มันก็ไป นึกๆ แบบเผลอๆ มันก็ไปเด้ นั่นแหละจั่งว่าเฮามาคิดทบทวนเบิ่งของเก่า สมัยเป็นเด็กน้อยนิดหน่อยหมู่นั่นแหละ ไปยื่นพญาให้หลวงปู่เพิ่น เพิ่นเป็นผู้มุงหญ้าเด้ซั่น มันแดดร้อนเนาะ เดือนมีนา แดดร้อนเฮาหยังนี่ เพิ่นก็อยู่เทิงๆ เฮาก็อยู่ เพิ่นว่า โอ้ย ฝนตกคือสิดีเนาะล่ะ ว่าซั่น เฮานึกถึงฝนซื่อๆ ฝนก็เสือกเทลงมาอีหลีแหม มันแปลกประหลาดบ่ล่ะ มันบ่แม่นยามฝนเด้นั่นน่ะ แต่ก็ตกก้อนเดียวคูรูนั่นแหละ มันก็แปลกอยู่เด้ โอ้ สมันฮ้อนเว้ย เพิ่นว่า ก็ฝนตกคือสิดีเนาะล่ะ เพิ่นว่า บัดนี้แค่เฮานึกไปซื่อๆ นี่ นึกว่าอยากให้ฝนตก มันก็ก้อนขี้ฟ้าก้อนเดียวคูรูมาบังหม่องหั้นแล้วก็ตกแหม แล้วก็แล่นหลบฝนเจ้าของเด้นี่ นี่มันแปลกประหลาดอยู่เด้ ตอนเฮาบ่ได้คิดเรื่องว่าหยัง นึกซื่อๆ นึกถึงฝนเด้ แต่ว่าบ่แม่นคิดอยาก แต่ว่านึกถึงเลยแหม ตัวฝนเลยแหม แปลกคือหยังนี่ นั่นแหละ สิ่งเหล่านี้ก็มันสามารถ จิตเป็นกลางได้เบิดนั่นแหละ คนต่อบ่ทรงฌาน เป็นเอกัคคตาจิต เอกัคคตารมณ์ ทำจิตเป็นหนึ่ง คำว่าหนึ่งต้องอุเบกขาเท่านั้นเด้ แต่สองก็มีโกรธก็มีเกลียดทันตัว เห็นบ่ล่ะ มีพอใจก็ไม่พอใจ อันนี้มันเป็นอุเบกขาเด้ จิตเป็นหนึ่ง นั่นแหละ แต่ว่าพวกเฮาเฮ็ดเล่นๆ จิตเป็นหนึ่งเด้ จิตตั้งมั่นอยู่อารมณ์อันที่เป็นหนึ่ง อารมณ์นี่เรียกว่าอุเบกขาอารมณ์ อุเบกขาตารมณ์ เอกัคคตาจิต เอกัคคตารมณ์ เรียกว่าอุเบกขาตารมณ์ นั่นแหละ จิตจึงสิเป็นอยู่ในความรู้สึกที่เป็นเฉยๆ ยังมีอยู่อารมณ์ แต่ว่าเป็นอารมณ์เฉย ก็ตัวนี้แหละ ตัวสินำเข้าไปสู่สังขารุเปกขาญาณก็ดี ก็ตัวนี้แหละ ตัวอุเบกขานี่แหละ จั่งสิเข้าไปเห็นความคิดมันแล่นไปของมันเอง เห็นความเกิด เห็นความดับ เพราะว่าเฮาบ่มีคำว่าอุเบกขาซื่อๆ บ่มีความรู้สึกเป็นอุเบกขาเวทนา เฮาเลยบ่ฮู้จักว่าทั้งหลายมันเกิดกับดับ ตะกี้เฮาแล่นกับมันเนาะ เหมือนกันกับเฮา แต่ถ้าเฮาลอยน้ำตามน้ำไหลนี่ เฮาก็สิสารวนอยู่กับน้ำไหล เฮาก็สิสารวนอยู่กับการที่บืนตัวเอง บ่ให้น้ำพัด แม่นบ่ล่ะ หรือพัดไหลไปตามน้ำ มีความสนุกสนาน ไหลไปตามน้ำ แต่ถ้าเฮาขึ้นไปสิเทิงตอไม้ได้แล้ว เฮาก็ยืนเบิ่งสิ่งที่น้ำไหลและสิ่งที่ไหลไปตามน้ำ กิ่งไม้ ก้างไม้ เฟือง ใบไม้ ใบนั่น ใบนี่ หรืออิหยังที่มันไหลไปตามน้ำ เฮายืนเบิ่งเทิงๆ นั่นแหละ เฮาจึงจะเห็น เห็นหยัง เห็นความคิดที่มันไหลไป แต่กี้เฮาไหลไปตามความคิด ไหลไปกับความคิด เลยมีอารมณ์ความรู้สึกพอใจบ่พอใจ แม่นบ่ล่ะ แต่เฮาขึ้นฝั่งแล้วก็ยืนเบิ่ง อ๋อ เนี่ย นั่นแหละ เพราะว่าเฮาบ่มีคำว่าวางจิตเป็นกลางได้ มันก็เลยไหลไปตามความคิดมันเอง เนี่ย ฟังดีๆ เด้อ ขาดการต่อเนื่องในการทำวัตร ขาดการต่อเนื่องในการทำข้อกิจวัตรต่างๆ ถ้าคนที่มีความเพียรจริงๆ มันสิบ่ตั๋วเจ้าของดอก คือเณรปุก เณรปุก ถ้าว่ามันเฮ็ด มันก็เฮ็ดอีหลี มันตั๋วบ่ได้เด้ นั่นแหละ ถ้าผู้สิเป็นสินั่น มันก็เป็นของมันแบบนั้นแหละ มันสิอดอาทิตย์หนึ่งบ่ หรือ 2 อาทิตย์วะ 2 อาทิตย์พุ้นเด้ โอ้ คือสิแน่นอนแท้วะ แต่ว่ามันเฮ็ดได้เด้ มันอด จักบ่ล่ะ จิบแต่น้ำบอก เริ่มต้นแรกเนี่ย มึงกินน้ำไปเบิดขวดหนึ่งซะก่อน กินหลายๆ มันปรับซะก่อน แล้วก็ไปเยี่ยวออกซะก่อน มึงจั่งเฮ็ด ต่อจากนั้นให้จิบเอา จิบเอาหน่อยๆ เด้ น้ำขวดอันพวกเฮากินกันอยู่ซุมื้อนี่นะ มันพอลิตรบ่เดี๋ยวนี้ เคิ่งหนึ่งตั๊ว เคิ่งลิตรเด้ ให้ได้อาทิตย์หนึ่ง 2 อาทิตย์นั่น ให้เบิดน้ำแค่สองขวดพอ มันบ่ตายดอก ถ้ามันตายเฮา 49 มื้อ เฮาก็ตายแต่โดนนั่นล่ะเนาะ จั่งซั่นล่ะ บอกอิหยังมันเฮ็ดได้เลยอยู่ เวลามันมานั่งอยู่หั่น เฮ็ดแบบนี้ ปุ๊บ หลับตามันเฮ็ดปั๊บ มืนตาเฮ็ดก็ได้ หลับตาก็ได้ เฮ็ดนะ มันตั๋วบ่ได้เด้ นั่นแหละ มันเฮ็ดได้ เป็นคนมีความจริงใจต่อตัวเอง เรียกว่ามีสัจจะกับตัวเองนั่นแหละ นะ แต่ว่ามันก็บ่ได้ตั้งไว้ว่าจั่งซั้นจั่งซี้ แต่ว่ามันโกหกตัวเองไม่ได้ จั่งซั้น มันก็เฮ็ดของมันไป เณรปุกมันเก่งอยู่ มันฮู้อยู่ ขนาดย้านผีไล่มันขึ้นไป มันก็ทั้งไปทั้งย้าน มันย้านผีบ่ย้าน ย้านก็ไป แต่มึงไปมึงหนี มันไปติ มันย้าน มันย้านเฮากว่าผีอีกบัดนี้ มันก็ไปตั๊ว มันไปนั่งอยู่หม่องนี้ ตอนนี้เวลานี้จักลงมา มานี่มึงไปกวาดอันนี้ เวลานั้น นั่นคือเวลาลงมา แต่มึงพอมานั่งอยู่นี่ ต้องเห็นมึง มันก็จ่อใส่เด้ จักบ่ล่ะ มันจ่อใส่หม่องใด จ่อใส่เวลาหลวงพ่อสิออกไปนั่งอยู่ข้างนอก มันเลยบ่คิดพ้ออิหยัง มันเลยเป็นอารมณ์เดียว จักบ่ล่ะ มันจ่อยังไปสิตี 3 เนาะ มันเลยบ่คิดออกข้างนอก มันย้านหลวงพ่อไล่มันหนี จั่งซั้นแหล้ว สอนใดเฮาก็สอน ถึงเวลาสอน ถึงเวลาบังคับนำแน่เลย เห็นบ่ล่ะ ถ้าผู้บ่ได้เฮาก็บ่บอก ถึงเวลาได้มันนั่งได้ดอก เป็นจังหวะของไผของมันอยู่แนวมันนี่ แล้วพากันไปฝึกไปเล่น เฮ็ดร่างกายสั่น ร่างกายโยก เฮ็ดแขนสั่น นี่เฮ็ดไปเถอะ คืบแขน คืบกระดูกศอกนี่ มาหานิ้วกลางนี่ ถ้าปกติแล้วมันสิคืบพอดีกันแม่นบ่ล่ะ บัดนี้ลองเบิ่งกำลังจิตเจ้าของเอง เกิดจากการฝึก เกิดจากการสวดมนต์บ้าง เกิดจากการหลายๆ อย่างที่สั่งสมสิ่งที่เป็นกุศล แค่เฮาเอาก้อนหินมาวางปั๊บไว้นี่ คือเบิ่งบัดนี้ มันคือบ่ข้าม หลายๆ อย่างที่กำลังค้นขึ้นมา แนวเฮาเคยเล่นนะ แนวเคยเล่น ค้นขึ้นมา มาเป็นเครื่องเล่นของเฮาเอง นำมาเป็นเครื่องอยู่ของทุกๆ คนนั่นแหละ ว่าการปรับธาตุปรับรูป นั่นแหละฟอกธาตุ พวกเจ้ารู้จักบ่ล่ะ พวกเจ้าเฮ็ดเล่นไปเล่นมาแนวมันนั่นแหละ มันบ่ ฟอกธาตุฟอกขันธ์ มันบ่ได้เอาไปซักในใส่ผงซักผ้าเด้ เนาะ ซักย้องจั่งซี้มันบ่แม่นเด้ คนละอย่างกันเด้ นั่นแหละ เบิ่งเฮ็ด คือมือ บางที เกิดเหตุฉุกเฉิน สมมุติว่ารถวืดมาคือสิมันสิชนเด็กน้อยนี่ เฮาแค่ โอ้ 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 ซื่อๆ นี่ มันก็หยุด จักบ่ล่ะ มันสิหยุด หรือมันพลิกออกเลย รถอาจจะพลิกไปทางใหม่ก็ได้ นี่แหละ ช่วงวางจิตเป็นกลางลักษณะนี้แหละ มันสิเป็นของมันเองดอก ถ้าผู้ใดมีกำลังจิตแล้วนะ ซื่อว่าเฮาเหลียวเห็นรถมอไซค์แหมมาไกลๆ พุ้น เด็กน้อยก็เดินง่อมๆ อยู่ เฮาไปนึก โอ้ย ชนซะหน่อย มันปีนไปเลยก็มีนะ หรือว่ามันหยุดนะ ไปเลยก็มี นี่คือประโยชน์อันหนึ่ง จักบ่ ประโยชน์กับตัวเองมันก็มีอยู่แล้ว เวลาเป็นมัน สัญชาตญาณในการเอาตัวรอดของคนมันมีในโต จักบ่ล่ะ แค่นึกปุ๊บซื่อๆ มันก็เป็นของมันเอง บัดนี้เฮาลองซอยผู้อื่นหั่นนะ ซอยเดียวบ่ได้เจตนาสิซอยซะด้วยซ้ำดอก แต่ว่าเป็นห่วงย้าน คือว่ารถมอไซค์แล่นมา แง่ๆ มาไกลๆ เฮาย้านไปชนเด็กน้อย เฮานึกซื่อๆ มันปีนไปเลยก็มี แต่ว่าเฮาบ่ได้ตั้งใจทำลายเด้ นั่นก็มีนะ ถ้าเป็นนึกตั้งใจสิทำลาย เฮ็ดบ่ได้เด้ มันบ่เป็นเอกัคคตา แม่นบ่ มันบ่เป็นหนึ่ง มันบ่อุเบกขาเด้ แค่นึกไปซื่อๆ มันจั่งเป็นนะ นึก หลายๆ อย่าง คือเฮาเอากระดาษออกผ้า เอาสิ่งนั้นสิ่งนี้ออกผ้า เฮาสามารถ บางอย่างเฮาก็กั้น ก็สิพูดตัวอย่างเหมือนพระหลายๆ องค์ในสมัยพุทธกาลนั่นแหละ เวลาน้ำมันสิท่วมมา บางทีพุทธเจ้าสั่งเรวตะ เธอจงไปป้องกันอันตรายให้หมู่บ้านนั้น เขาเจ้าก็มีปัญญาอยู่แล้วเนาะ มันเป็นนั่งคิดยากปานนั้นเด้ ของคนมีฌาน คนมีปัญญาอยู่แล้ว ไปฮอดเขาเจ้าก็ใช้กำลังจิตเขาเจ้าละกั้นน้ำ บ่ให้มันไหลเข้าพาหมู่บ้าน จักบ่ กั้นให้มันไปทางใหม่ แค่นึกว่าน้ำจงไหลไป น้ำจงไหลไป ณ ทิศทางนั้น จั่งซี้นะ บัดนี้ อีกพระองค์หนึ่งก็บอก เธอจงไปป้องกันลมหรือไฟ จงไปป้องกันอันตรายให้หมู่บ้านนั้น จั่งซี้ องค์นี้ก็ไปคือกัน เฮ็ดไปคือกันนั่นแหละ ลักษณะเดียวกัน เปลี่ยนทิศทางไฟ ก็คือเปลี่ยนทิศทางลมนั่นแหละ นึกว่าจงพัดไปฝั่งโน้น จั่งซี้นะ นั่นแหละ ถ้ามันมีกำลังของมันแล้วมันก็เป็น เหมือนกับนกขุ่มใช้สัจจกิริยาเนาะ ที่จริงก็คือเพิ่นมีกำลังจิตแล้ว เห็นบ่ นกขุ่มนะ จักบ่นี่ อัตถิโลเก สีลคุโณ สัจจัง โสเจยานุทยา เตนะสัจเจนะกาหามิ นั่นนะ สัจจกิริยามุตตรัง อวัชชิตา ธัมมพลัง สัจจโย อัคคิเก สัจจะพลัมมวัสสายะ นั่นนะ สัจจกิริยามกา สหัง สันติ ปักขา ปัตตานา สันติ ปทา วัจจานา มาตา ปิตา จาริกา ตา จาริกา กติ วินาสา หะเจ กริมหัง มหาปัจจตุ สิกขี วัจเจสิ สุกริสานิ อุตกัง ปัตตวา ยถา สิกขี สัจเจนะ เม สโม นัตถิ เอสา เม สัจจะปารมีติ เห็นบ่ อุตกัง แปลว่าหยัง แปลว่าน้ำ จักบ่ล่ะ เพิ่นใช้สัจจะ เพิ่นก็นึกลอยๆ ไป จักบ่ล่ะ ปีกทั้งสองของข้าพเจ้าก็มีอยู่ นี่เพิ่นใช้สัจจะ ความจริงของเพิ่นเอง มารดาบิดาของข้าพเจ้าอยู่ แต่บินออกไปหากินแล้วนะ ขึ้นชื่อว่าความตาย ข้าพเจ้าก็กลัวอยู่ นะ ปีกทั้งสองก็มีอยู่ ขาก็มีอยู่ แต่ว่าย่างบ่ทันได้ ยืนขึ้นขาก็สั่นดึนๆ อยู่ จักว่า ไฟเจ้าเอ๋ย เห็นบ่ล่ะ ขอท่านจงดับลงดุจดังว่าจุ่มลงในน้ำเถิด มันก็ดับผึบลงเลยเด้อล่ะ ก็เพิ่นก็คิดไปลอยๆ นั่นแหละ จักว่า มันก็ดับ ไฟนั่นดับลงดุจดังว่าท่อนไม้ท่อนฟืนจุ่มลงไปในน้ำ จักบ่ล่ะ จั่งซั่นแหละ มันก็มีวิธีใช้ของมันในหั่นแหละ แต่มันบ่มีอิหยังนึก มันก็โดยคนที่มีกำลังจิตอยู่แล้ว มันนึกไปมันก็เป็นของมัน แต่ว่าบ่เฮ็ดให้รวยเด้ จักบ่ล่ะ บ่เฮ็ดให้รวย แล้วก็บ่เอาไปทำลายไผได้ ถ้าทำลายเขามีเจตนาแม่นบ่ จิตเป็นสองแล้ว ถ้ามีเกลียดเนาะ ถ้ามีไม่พอใจ คือไปทำลายไม่พอใจแน่ มันก็ต้องมีพอใจ พอใจกับไม่พอใจจะเป็นสองอย่างแล้ว ถ้าเป็นกลางๆ เป็นอุเบกขา มันจั่งสิได้ และที่ให้ฝึกเล่นทั้งเบิดนี่ พากันเอาปากกา เอาก้อนหิน ไม้จิก หรือขวดน้ำ หมอน อิหยังก็แล้วแต่เฮ็ดเด้อ เหลือแต่เอาตัวเองออกบัดนี้ เข้าใจบ่ล่ะ พระเฮาใครแน่เด้อ มันมีจีวรมันบางๆ หนึ่ง ก็พันเจ้าของอุบลุมอุบลุมเข้าโลดละเว้ย พันเข้าแล้ว กิ้งออกขึ้นมาก็ได้ตัวบัดนี้ แต่ขึ้นมาขู่หลูอยู่เทิงอันผ้าได้ ก็กิ้งไปอีกก็เฮ็ดอีก กิ้งไปอีกก็เฮ็ดอีก บาดมันสิทะลุออก ช่วงเผลอๆ มันออกดอก เ ะลุกำแพง ช่วงเผลอเด้ มันสิเป็นเด้ ต้องใช้คำว่าเผลอ กูไปตั้งใจตำก็พอดีเลยหัวแตก ตั้งใจตำปุกออกบ่ได้เด้ เฮ็ดเผลอๆ ไปหั่นแหละนะ นั่นแหละ มันสิมี ถ้าสามารถทะลุกำแพงออกมาได้แล้วก็ ต่อไปก็ล่องไปหม่องอื่นตัวบัดนี้ พุ้น ไปไหว้เจดีย์ ไปคันธกุฎีของพุทธเจ้า พุ้นก็ไปตัว เว้าเดี๋ยวนี้เฮาก็นึกเห็นเดี๋ยวนี้เด้ เข้าใจบ่ล่ะ เว้าเดี๋ยวนี้ก็เห็นเดี๋ยวนี้เด้ บาดนี้ เพราะมันดูอยู่ มันก็ไปเห็นโลดเด้ล่ะ ชัดเจนคือหยังนี่ล่ะ หากบ่ไป ถ้าไปนี่ย้านบ่มีคนจ่ายค่าเครื่องบินขึ้นมาให้ ไปแล้วมันสิมาบ่ได้ ต้องไปแบบเผลอๆ ไปผู้เดียว ซั่นแหละ นั่นแหละ เฮ็ดเบิ่งมันได้ทั้งนั้น ไปได้ก็ต้องมาได้ นี่คือประโยชน์อีกหนึ่ง บ่แม่นแค่นี้เด้ เฮาไปจับเทคนิค พระองค์นั้นจักชื่อว่าใดลืมแล้วล่ะ เพิ่นเก่งในฌาน การเข้าฌานของฌาน เพิ่นเก่งเด้ เพิ่นถามหาที่สุดของโลก แม่นบ่ล่ะ พระอันนี้จักชื่อว่าใดลืมละ เพิ่นว่า บะ ที่สุดของโลกหรือจักรวาลนี่ต้องมีขอบเว้ย เหาะเบิ่ง การเหาะเบิ่งของเพิ่น มันเร็วเด้ รู้จักบ่ ความคิดเฮาเร็วเท่าใด ความเร็วของเท่านั้นแหละ ความเร็วนี่มันเร็วกว่าเบิดทุกอย่าง เร็วกว่าแสง เร็วกว่าเสียง เร็วกว่าเบิดทุกอย่าง ความคิดเฮาเร็วเท่าใด ที่เขาเจ้าเหาะไปตลอด 100 ปี คิดเบิ่งว่ามันไกลขนาดใด เฮาคิดถึงดวงจันทร์เดี๋ยวนี้ก็เห็นเดี๋ยวนี้แม่นบ่ เร็วจั่งซั้นแหละ บัดนี้เพิ่นสิคิดไปหาหม่องสุดขอบจักรวาล ตลอด 100 ปี ตายซ้ำ จักบ่ล่ะ ตายแล้วก็ไปเป็นพรหมตั๊ว จั่งซั้นแหละ ไปเป็นเทวดาชั้นพรหมนั่นแหละ นั่นแล้ว หลังจากนั้นแล้วพุทธเจ้าจั่งตามเทศน์ให้ภายหลังเด้ ดีบ่ล่ะ เนาะ ก็จั่งบรรลุข้างบนพุ้นเด้ เพราะว่าเขาเจ้าได้ข้างล่างแล้ว เกิดทันพุทธเจ้า พุทธเจ้าห้ามว่า บ่แม่น เธอว่าอาจสามารถไปด้วยกายได้ เธอสิไปหาที่สุดของโลก ที่สุดของขอบจักรวาล มันบ่มี อย่าไป อย่าเฮ็ด แต่เพิ่นก็บ่เชื่อ เพิ่นดื้อ เพิ่นดื้อเด้ เพิ่นมึน เพิ่นต้องพิสูจน์ด้วยตนเองเด้ เพิ่นก็เลยเหาะไปตลอด 100 ปี ตายซ้ำ บ่ได้กินหยังไหม มันก็มีอายุของมันอยู่เด้ บ่ได้เข้าพอ 100 ปีปานนั้นเด้ เขาเจ้าเข้าฌานก็เลย บ่ซั่น เข้าฌานรักษาโรคหรือซ่อมแซมธาตุขันธ์ตัวเอง เฮ็ดได้เบิดนั่นแหละ แต่พวกเฮาที่อยากซื่อๆ เนาะ เจ้าของเฮ็ดบ่ทันได้เป็น กำลังเจ้าของบ่ทันถึง แต่ถึงแล้วมันได้รู้จักดอก วิธีซ่อมแซมร่างกาย ซ่อมแซม คือมันป่วยนั่นแหละ รักษาโรคตัวเองนั่นแหละ คือจั่งเป็นโรคนั้นโรคนี้แหละ ผู้เก่งในฌานเขาเจ้าก็หาวิธี บางทีก็ผู้เขาเจ้าเก่งสมาบัติ 8 อยู่แล้ว เข้าสู่สมาบัติ 8 นั่นแหละ เดี๋ยวสิว่าสัญญาเวทนิโรธสมาบัติ เอาอีกแล้ว เดี๋ยวสูนอีกแล้ว นั่นแหละ เฮ็ดเล่นไปเด้อ ล้วนแล้วแต่เป็นประโยชน์ ล้วนแล้วแต่เป็นเฮ็ดให้จิตมันตั้งมั่น ตั้งมั่นก็คือบ่หวั่นไหวนั่นแหละ มันสิค่อยสั่งสมไปทุกรูปแบบตั๊ว ทานอันอื่นเฮาก็มีอยู่แล้ว เวลามีโรงทานก็ไปตามโรงทาน อันอื่นก็มีเป็นเครื่องส่งเสริมสนับสนุนเนาะ อาหาร ยารักษาโรค เสื้อผ้า ผ้าแพร เครื่องนุ่งห่มต่างๆ ช่วยเหลือนั่นนี่ก็ว่าไป ที่อยู่อาศัยอย่างที่เฮาก็เฮ็ดอยู่แล้วแหละ ทุกคนมานี่ได้ถากได้ถาง ได้สร้างกุฏิวิหาร ศาลงศาลา ได้ซื้อที่ดินธรณีสงฆ์ไว้ก็สร้างวิหารนั่นแหละ เขาเจ้าก็ได้อยู่ได้กินได้อาบ แม่นบ่ซั่น น้ำเฮาก็เฮ็ด เฮาก็เจาะขุดน้ำบาดาลแน่หนึ่ง ทุกคนได้ร่วมกันเบิดเด้ บ่แม่นแต่หลวงพ่อเฮ็ดเด้ พวกเจ้าได้เป็นผู้เฮ็ด ใช่บ่ล่ะ ทุกๆ คนนั่นแหละ มันบ่ได้ไปหารับจ้างมาแต่ทางใดแหมเนาะ บ่ได้ไปกู้มันเด้ จักเขาจ้างกันมื้อละเท่าใดแล้ว แต่กี้มีแต่กู้มันมื้อละ 15 บาท ก็จะเดินเอาให้ กู้มันเท่านั้นตั๊ว เดี๋ยวนี้บ่ไปรับจ้างไผแล้วแหม นั่นแหละ เป็นของทุกคน เฮ็ดนี่เฮ็ดบ่เอาหยังดอก เฮ็ดซื่อๆ แล้วแต่สิแล้วส่ำใด แล้วแต่สิเป็นไปส่ำใด แต่ว่าก็ทำทุกวัน ให้ทุกมื้อ เฮ็ดทุกมื้อ เบิ่งนั่นเบิ่งนี่ ออกไปเบิ่งงานหม่องหั้น เบิ่งงานหม่องนี่ ก็ไปจั่งซั้นแหละ แล้วบ่แล้วก็บ่ได้คิดต่อดอก ไปซื่อๆ นะ นั่นแหละ ฝึกไป เล่นไป เฮ็ดไป กำลังจิตมันตั้งมั่นขึ้น ตั้งมั่นขึ้น มันก็เกิดกลายเป็นบุญญาฤทธิ์ เป็นพลังจิตตานุภาพ โดยที่เฮาบ่คาดหวังว่ามันสิเป็นไป วิสัยของผู้ได้ฌานย่อมเฮ็ดอิหยังได้แปลกประหลาดอยู่แล้ว จักว่าล่ะ เป็นอจินไตย ที่ปุถุชนทั้งหลายคิดบ่พ้อ คิดบ่ออกดอก อจินไตยสี่ วิสัยของพระพุทธเจ้า พระโพธิสัตว์ วิสัยของผู้ได้ฌาน เรียกว่าล่ะ เรื่องของกรรมเนี่ย คิดเท่าใดมันก็บ่สุดบ่แล้ว เป็นเรื่องของกรรม เรียกจั่งซั้น นะครับ การให้ผลของกรรมมันนี่ โอ้ พอแฮง กำเนิดโลก หรือโลกอจินไตย โลกจินตา เอิ้นว่าโลกอจินไตย มื้อนี้บ่ต้องไปอย่างนั้นกับมัน แต่วิสัยของผู้ได้ฌาน ถ้าผู้ได้ฌานกับผู้ได้ฌานมีฌานเหมือนกัน ทำได้เหมือนกัน ก็บ่สงสัยกัน แล้วไป พระพุทธเจ้าบ่ได้สอนหยังหลาย ให้อยู่ในฌาน 1 2 3 4 นี่เด้ล่ะ เนาะ เบิ่งโลด ในโอวาทปาติโมกข์ เป็นคำสั่งสอนพุทธเจ้าทุกพระองค์สำเร็จนั่นน่ะ เห็นบ่ล่ะ จั่งซั้นแหล้ว ขันติปรมังตโปติติกขา เฮาก็ต้องมีความอดความทน อันเป็นตบะอย่างยิ่ง เขาสิข่มจิตข่มใจ ในความเคยชิน ความเคยชินของคนเฮาคืออยากได้ดังใจนี่แหละ เห็นบ่ซั่น แต่มันบ่ได้ดังใจก็สูนตั๊ว ขันติปรมังตโปติติกขานี่ เป็นตบะอย่างยิ่ง ข่มเพื่อให้เกิดความเคยชิน คือดับ หยุดความเคยชินนั่นแหละ เรียกว่า เขาว่านิพพาน นิพพานก็หยุดความเคยชิน ดับ จักบ่ล่ะ จั่งซั้น ขันติปรมังตโปติติกขา นิพพานังนี่ ปรมังวัฏันติ จั่งซั้นแหละ จั่งมาสัพพะปาปัสสะ อะกะรังกุศลสูปสัมปทา บาดนี้เพิ่นจั่งว่า หยังล่ะ อวิตกัง อวิจารัง วิเวกชัมปีติ สุขัง ปฐมัง ฌานัง อุปสัมปัชชะ วิหรติ เห็นบ่นี่ เป็นผู้คงอยู่แล้ว มีวิตก มีวิจาร มีปีติ สุข เอกัคคตา นี่ อันเป็นวิหารธรรม เห็นบ่ วิหรติ บาดนี้ก็หยังล่ะ วิตกาวิจารานัง วูปสมา อชนัง สัมปชาทานัง จิตตโส เอโก ทิภาวัง อวิตกัง อวิจารัง วิเวกชัมปีติ สุขัง ปฐมัง ฌานัง อุปสัมปัชชะ วิหรติ บัดนี้ละวิตกหายไป วิตกหายไป วิจารหายไป ปีติสุขเอกัคคตา ก็เป็นฌานที่สองจั่งซี้นะ บัดนี้เมื่อละปีติออกไปแล้ว เหลือแต่สุขเอกัคคตา บัดนี้ก็เป็นฌานที่สาม บัดจั่งเป็นสุขัสสะจะปหานา ทุกขัสสะจะปหานา ปุพเพวะโสมนัสสะโสมนัสสานัง อนุทุกขมะ จั่งเป็นฌานที่สี่ เข้าใจบ่ล่ะ เพิ่นก็สอนอยู่แค่นี้หนึ่งเลยล่ะ กลับไปนิดหนึ่ง สอง สาม สี่ สี่ สาม สอง หนึ่ง กลับไปกลับมา เล่นไปเล่นมา นั่นแหละ เมื่อมันมีจิตมันตั้งมั่น ฌานแปลว่าเพ่งอยู่ในอารมณ์ที่เป็นหนึ่งอยู่แล้ว หนึ่งแล้วก็เกิดเป็นสมาธิ เมื่อจิตตั้งมั่น มันตั้งมั่นดีแล้ว มันก็ฮู้เห็นสิ่งทั้งหลาย ล้วนแต่เกิดขึ้นไป ล้วนแต่เกิดขึ้นแล้วก็ดับไป เหมือนกับเฮามีจิตตั้งมั่น คือเฮาขึ้นไปยืนอยู่ตาฝั่งที่น้ำไหลนั่นน่ะ หรือเฮาขึ้นตอไม้ ไปยืนเบิ่งน้ำไหล เหลียวเบิ่งทางซ้าย เหลียวเบิ่งทางขวา เดี๋ยวก็เห็นกิ่งไม้นั่นไหลไปตามน้ำ เดี๋ยวก็เห็นเกิบแตะขาด ดาวเทียมไหลไปตามไม้ ตามน้ำ เดี๋ยวก็เห็นใบไม้นั่น ใบนั่น อันนั้นนี่ เห็นไป นั่นแหละ เห็นผ่านตา จั่งซั้นแหละ มันก็ไหลไป เลื่อนไปเห็นความคิดเจ้าของ เข้าใจบ่ล่ะ นั่นแหละ ตะกี้เฮาบ่ได้เห็นความคิดเจ้าของ เพราะว่าเฮาบ่เคยหยุดเบิ่งมัน มีแต่ทำตามมัน เลยก่อเกิดอารมณ์พอใจมั่งบ่พอใจมั่งนะ ก็ต้องอาศัยตัวนี้ อาศัยความเป็นอุเบกขา ถ้าเฮาวางจิตเป็นกลางตั้งมั่นไว้ดีแล้ว เฮาสิเห็นบัดนี้ สังขารุเปกขาญาณ สังขารุนี่ก็หมายถึงว่า ความคิดปรุงแต่งทั้งหลาย ความคิดที่ประกอบขึ้นเรื่องนั้นเรื่องนี้นั่นแหละ ปรุงแต่งเรื่องนั้น ประกอบเรื่องนี้ คิดเรื่องนั้น เปกขามาจากคำว่าอุเบกขา เห็นความคิดทั้งหลายที่ปรุงแต่งต่างๆ สารพัดเรื่องไปเรื่องนั้น ญาณะแปลว่ารู้ทันเด้บัดนี้ ญาณะแปลว่ารู้ หรือรู้ทัน ฮู้ทันความคิดแล้ว เพราะว่าหยัง เฮามีเครื่องอยู่ เฮาอยู่นี่ นั่นแหละ เฮาอยู่ตรงกลางระหว่างหน้าผาก หลังคิ้วมั่ง หัวมั่ง หน้าอกมั่ง ก็แล้วแต่ นั่นแหละ บัดนี้ความคิดมันก็คิดไปของมัน เห็นบ่ล่ะ เพราะว่าเฮาขึ้นฝั่งแล้ว เฮามีจุดยืนของเฮาแล้ว เฮาเลยบ่หวั่นไหวกับสิ่งที่คิด ฝึกเอาละเว้ย ตอนแรกมันก็บ่ทันได้ฮู้จักหยัง มันมีแต่อยากได้กับอยากได้เนาะ ฝึกไป ห้วย ความเพียรพยายามจนถึงที่สุดแล้ว มันเบิดความเพียร จักว่ามันได้มาเอง ตะกี้เฮาตั้งใจ เฮาไปตั้งหวัง เฮาไปตั้งเจตนา อยากได้แบบนี้ แบบนี้ แบบนี้ แต่ว่าถ้าเฮารู้สึกว่า มา เอาตัณหาละตัณหา จักว่า เอาตัณหาละเอียดไปละตัณหาหยาบ เอามานะไปละมานะ เอาทิฏฐิไปละทิฏฐิ เอาความอยาก แต่ว่าไปละความอยาก ความอยากพ้นทุกข์ ใช่บ่ล่ะ ได้ บัดนี้ก็มีเอาตัณหาละตัณหา เอาทิฏฐิละทิฏฐิ เอาความเห็น มีความเห็นตรงแล้ว เอ้า เพิ่นก็คน กูก็คน เป็นหยังกูสิเฮ็ดบ่ได้ จักบ่ล่ะ เอากันอยู่หั่นแหละ เฮ็ดไปเฮ็ดมา เฮ็ดมาเฮ็ดไป บัดถึงที่สุด มันปล่อยวางเองดอก จักบ่ล่ะ มันปล่อยเอง โอ้ย บ่อยากได้ดอก มันสิก็มีเด้ นั่นแหละมันปล่อย อีกอย่างหนึ่งก็คือเรื่องของพระอานนท์ โอ้ย เดินจงกรมอยู่เป็นอาทิตย์ มันเอาอย่างโสเป็นโสตายเด้ เพิ่นก็ดี โสเป็นโสตาย ย่างตีนแตกเบิดนั่นแหละ 7 มื้อ บ่พักบ่ผ่อนเด้ โอ้ย เฮ็ดจั่งใดนั่น ไปคาดตั้งหวังไว้ว่า กูต้องบรรลุอรหันต์ให้ได้ พระพุทธเจ้าได้ทำนายกูไว้แล้ว กูต้องเป็นอรหันต์ในมื้อนั้น มื้อทำการสังคายนา แม่นบ่ล่ะ มื้อทำการสังคายนา ร้อยเรียงพระไตรปิฎก ร้อยเรียงคำสอน นั่น ไปคาตัวนั้นแหละ ไปคาว่าพระพุทธเจ้าได้ทำนายกูไว้แล้ว เพิ่นว่านี่ ว่ากูสิบรรลุมื้อนี้ กูต้องเฮ็ด เฮ็ดอยู่หั่นแหละ บัดนี้ย่างไปนำ น้อยใจไปนำเด้ เห็นบ่ล่ะ น้อยใจไปนำเด้ สงสัยบ่แม่นดอกมั้ง เพิ่นสิทำนายผิดละมั้ง บ่เห็นว่าสิได้หยังเลย ได้จึงถามแต่ละคนว่า พระอรหันต์เป็นจั่งใดเดี๋ยวนี้ เป็นจั่งใด ลอยองค์ลงอยู่บ่ แม่นบ่ซั่น พวกเฮาคืออยากแหละนะ เมื่อวางความอยาก เมื่อเบิดความอยาก เบิดความเพียร เพียรในความอยาก อยากในความเพียร มันเบิด มันเป็นดอกนะ จนถึงสุดท้าย น้อยใจ เพิ่นน้อยใจเด้ โอ้ สงสัยพุทธเจ้าสิเว้าผิดแล้วละมั้งนะ ได้บ่ได้ก็ซ่างดอก มันล้าติบัดนี้เนาะ มันล้า เห็นความเพียรมันถอยเองบัดนี้ มันล้า จั่งใดก็ซ่าง ทั้งเบิดที่พระพุทธเจ้าเทศน์เอาไว้ทั้งเบิด เฮาจำได้เบิดก็แล้วกัน ขาดเฮาบ่ได้ก็แล้วกันนะ เกิดมีความทิฏฐิมั่นใจว่าเจ้าของจำได้เบิดนะ เอ้า ก็ซ่างดอก กูพักจักหน่อยก็น่าซั่น คำว่าก็ซ่างแหม จักบ่ ได้บ่ได้ก็ซ่างดอกเว้ย เป็นหยังบ่เป็นหยังก็ซ่างดอกเว้ย พักจักหน่อยก่อน นั่นน่ะ ถิ่มแล้ว เห็นบ่ ถิ่มความเพียร ก็เลยปั๊วะเลยบัดนี้ ท่าเพิ่นกำลังสิโยกขึ้นเตียงเด้ ท่าเพิ่น จักว่าล่ะ ท่าเพิ่น จะเขายกขึ้น กำลังสินอน เอาหัวบ่ทันถึงหมอนซ้ำ บรรลุ บรรลุก็ตื่นนั่นตั๊วบาดนี้ ตื่นรู้เบิกบาน พุ้น เอาตัวเองไปทะลุขึ้นอยู่ท่ามกลางอาสนะที่เขาเจ้าจัดไว้ให้เด้ เป็นการยืนยันความเป็นอรหันต์ของเพิ่นนำนะ แล้วจั่งซั้นแล้ว พวกเฮาก็ฝึกไปเถอะ อันใดสอนให้เฮ็ดไปโลดก็บ่ตายดอก แต่เฮ็ดไปตายนั่นแหละ แม่นบ่ตายตอนนี้ก็เฮ็ดไปตายนั่นแหละ แม่นตายอยู่ในฌาน มันสิตายก็ตายแล้วตั๊วเนาะ บ่แม่นไปตายนอนอยู่นอกฌานตายเด้ บ่แม่นตาสินเด้ ตาสินมันนอนตายมันนอกฌานบ่ ตายอยู่ในฌาน จักหน่อยเฮาก็ ทุกคนได้ยินได้ฟังเอาไว้แล้ว จิตมันจะจำของมันเองอยู่แล้วดอก จักบ่ เฮาได้เปรียบเด้อ เฮาได้ฟังธรรมอยู่ตลอด จิตก็มันนั่งจดจำของมันเองนะ สุตตมยปัญญา แม่นบ่บรรลุตอนนี้นะ แต่ว่าเฮามีทุน จักบ่นี่ทุน ทุนคือธรรมที่ฟังไว้ ตายแล้วเสือกไปเกิดอยู่ชั้นพรหม หนึ่ง ใคร่ครวญพิจารณาตัวเอง เพราะว่าตัวเองจำมาได้แล้ว บรรลุก็ได้ สอง สนทนาธรรมต้องการ เทวดากับเทวดาเขาคุยกันได้ คุยกันแล้วก็บรรลุได้นี่ สอง สาม ภิกษุผู้ทรงฤทธิ์ไปแสดงธรรม อยากว่าผู้ทรงฤทธิ์ไปแสดงก็บรรลุได้ จักว่าล่ะ จั่งซั้น สี่ บางทีก็คืบคลานขึ้นไปข้างหน้าด้วยตนเองก็ได้ นั่นแหละ โอ้ย บ่ฮอดปานนั้นดอก นี่เว้าเรื่องแต่ละข้อให้ฟังซื่อๆ มันก็สามารถ สมมุติว่าไปอยู่ชั้นสามแล้วขึ้นชั้นสี่ก็ได้ พรหมชั้นสาม มหาพรหม เห็นบ่ล่ะ แล้วก็มหาพรหมา ปริสุทธา ปโรหิตา มหาพรหมา ปริตตาภา อมานาภา อาภัสรา ไล่ขึ้น ไล่ขึ้น ไล่ขึ้นไปก็ได้ แต่ว่าส่วนมากสิอยู่ในระหว่างท่ามกลาง บรรลุก่อน นั่นแหละเป็นสั้น บางองค์เพิ่นก็เรียกว่า อุปหัจจปรินิพพายี จั่งซี้นะ อุทังคโตโส จั่งซี้นะ กูบ่รู้เรื่องดอก ซ่อมเบิ่งเนาะ มันหยังพุ เดี๋ยวมันก็มีความหมายของมันในโตไปเด้ ที่เฮาเว้ามานี่ แต่บ่แม่นว่าบ่มีความหมายไปในโตมันเด้ มันมีอยู่แล้ว แต่ว่าอุปหัจจปรินิพพายีปึ๊บ จั่งซี้ มันเข้าใจแล้วเด้ คนที่เข้าใจ คนที่รู้ความหมายมัน จักบ่ล่ะ จั่งมากลุ่มแปลซึ่งลึงอยู่นี่เนาะ แปลอีกให้อิหยังบุฟัง แล้วฝึกไปเถอะ มันสิก่อเกิดเป็นการรวบรวมสั่งสมกำลังอันเป็นกุศลเอง เฮ็ดกระดาษออกก็หา เฮ็ดไปเล่นไป บัดมื้อใดมันบ่ออกก็สิสูนเด้บัดนี้เนาะ โอ้ย พวกนี้บ่มีสมองอีหลีเนาะ ก็จะยึดตั๊ว ซ่างบ่รู้จักคำว่าปล่อยวางเนาะ พอเข้าใจแล้วบ่บัดนี้ น้อยใจมา กูเบิดกำลังอยู่ว่าเด้เนาะ เวลาเฮาเฮ็ดออกมั่งบ่ออกมั่งนี่นะ พวกเจ้ายึดมันเด้อนะ เข้าใจบ่ล่ะบาดนี้ หรือว่ากูเสื่อม ว่าเด้ พอเข้าใจบ่ คำว่าอย่ายึด อย่ายึดนะ กุมเฮ็ดอยู่ว่าซั่น ไปตั้งใจเฮ็ดอยู่ว่าซั่น มันบ่ออกดอก มันบ่จักปล่อย เข้าใจแล้วบ่บาดนี้ พวกบ่มีสมอง สิได้ไปส่องเบิ่งเขาโลด มีจักคนบ่ อยู่ใกล้ตัดสินหลายบ่มีเด้ หูก็หนวก สมองก็บ่มีอีกเนาะ ซั่นแหล้ว ถ้ามันบ่ออกก็คือมันบ่ออก ตอนสิไปกุมมันออกแล้วสิไปคิดปรุงแต่งต่อเฮ็ดหยัง สิไปหาคำตอบของมันเฮ็ดหยัง ก็ยังว่ามันบ่เที่ยง มันมืดแล้วตอนนี้ จักบ่นี่ มันบ่แม่นตอนเที่ยง ซั่นแหล้ว คิดบ่ออกติ หาถามกัน เจ้าเป็นคือข้อยบ่ ว่า โอ้ย ข้อยบ่มีสมอง โอ้ ก็บ่ออกคือกันเด้ มันเป็นนั่นนี่ ว่าเด้ สิมาถามหลวงพ่อก็ย้านถืกด่า ด่าอยู่แล้ว บ่ต้องห่วง นี่เด้ กำลังด่าอยู่นี่ ได้ยินบ่นี่ พวกบ่มีสมองเอ้ย มันยึด จักว่านั่น บ่ออกก็บ่ออกก็แล้วไปซั่นตั๊ว ออกก็คือออกกันตั๊ว อันนี้ก็กุมเอาอยู่ซุแนวโลดเนาะ ยังว่าบ่ให้ยึด บ่ให้ยึดอยู่ เห็นไหม เครื่องทดสอบ ทดลองปัญญาเจ้าของ อุ้ย อยู่ใกล้ๆ แท้ๆ ยังบ่ได้จักที่จักแดนหยัง แม่นบ่ ซั่นแล้ว ไปกุมเด้อ เว้ากันเด้อ เจ้าเป็นคือข้อยอยู่บ่ อุ๊ย เป็นคือกันอยู่ติ ดีใจเด้อว่าเป็นคือกัน เป็นทางต่ำ บ่รู้จักตินั่น เนาะ ตัดสิน จั่งซั่นแล้ว เฮ็ดไป มันบ่ออก ก็ปล่อยตั๊ว สิไปหาเหตุผลหยัง ก็ยังบอกแล้วว่าอย่าไปหาเหตุผล ธรรมะนี่มันอยู่นอกเหตุ มันอยู่นอกเหตุเหนือผลไปเลย ถ้าหาเหตุมีผลก็นั่นแล้ว วิตกกังวลว่า หรือว่ากูเป็นจั่งซั้นจั่งซี้ไปแล้วเด้บาด กูเฮ็ดผิดหยังบ่นอเด้บาด หาเด้บาดนี้ เฮ้ย ผิดตั๊ว ผิดบ่มีสมอง แม่นว่าซั่น ซั่นแหละ เฮ็ดแนวหนึ่งก็เล่นแนวหนึ่งไปเรื่อยตั๊ว แนวเล่นหลายกะด้อแหม เนาะ ส่ำนี้ก็เอาปานหยังนา คือบ่ถึงแล้ว บางทีก็ลองนึกเล่นๆ ไปก็ หรือเผลอนึก เข้าใจบ่ โอ้ย สิบอกว่าใดเว้ย ก้อนหินมันวางขอหล่ออยู่ เผลอนึกให้มันตูดไป มันตูดไป มันตูดไป ถ้ามันตูดไปดีใจได้ มันเอามาเว้าอ้างกัน คือเฮ็ดอันนั้นอันนี้ออกแล้ว เอามาอ้างกัน โอ้ย พวกบ่มีสมองเอ้ย ก็เฮ็ดเล่นไปอยู่หั่นล่ะซะก่อน ซั่นแหละ ก็สอนกันแนะกันไปเรื่อย เฮ็ดเล่นไปเรื่อยนะ บ่ออกก็บ่ต้องไปกังวล บ่ต้องไปหาเหตุผลแหม ตั้งแต่ออกก็ยังหาเหตุผล โอ้ย มันเป็นบ้าอีหยัง จะว่าธรรมะนี่มันอยู่นอกเหตุเหนือผล ละเหตุผลก็เกิดบ่ได้ เหตุคือการคิด คิดหา แม่นบ่ มันซั่นตั๊ว ออกได้จั่งใด๋หนอ พลิกไปพุ้น พลิกไปพี้อยู่หั่น เฮ้ย นั่นแหละ คือมีประโยชน์หลาย อันนี้ก็ดี การทำร่างกายให้สั่นสะเทือนจั่งซี้ การทำแขนให้สั่น มันรักษาโรค มันปรับธาตุ ฟอกธาตุ ฟอกกันของมันก็ฟอกไปเฮ็ดไปนะ บางทีหลายๆ อย่าง เวลามันมาตึงๆ ตันๆ อยู่ระหว่างกลางหน้าผาก ก็ให้แย้มปาก สูดลมหายใจเข้าลึกๆ ยาวๆ ตั๊ว ม มันสิผ่อน มันสิกระจายออก เส้นเลือดหยังละในสมอง เส้นเลือดฝอย เลือดหยัง หรือเกี่ยวกับเซลล์ในสมองหยังละ มันพวกเซลล์เมมเบรน จักบ่เดี๋ยวนี้ จั่งซั้นแหละ พวกนิวเคลียสต่างๆ มันสิกระจายผ่อนคลายของมันเอง ให้แย้มปากจักหน่อย สูดลมหายใจเข้า มันสิวื้อวื้อขึ้น บางทีมันก็คลุมเบิดตีนเบิดหัวเฮานั่นแหละ นั่นแหละก็ปล่อยไป เฮ็ดมื้อละเล็กละน้อย อันเนื้ออันตัวนี้ มื้อละนะ สองสามเทื่อ สองสามลมหายใจน่ะนะ สูดลมทางปาก แย้มปากจักหน่อยนี่ เฮ็ดไป เล่นไปแต่ละอันแต่ละอย่างตั๊ว หรือบางทีก็พากันนั่งสวดมนต์คนละบทเด้อ หันหน้าใส่กันนั่นน่ะ จักว่าล่ะ ผู้หนึ่งนะโมตัสสะภะคะวะโต อีกผู้หนึ่งว่าพุทธังสรณังคัจฉามิ เบิ่งดูมันสิเว้าไปนำกัน พร้อมเอา หนึ่ง สอง สาม แล้วก็นะโมตัสสะภะคะวะโต พุทธังสรณังคัจฉามิ ธัมมังสรณังคัจฉามิ ผู้หนึ่งก็พุทธังสรณัง ผู้หนึ่งก็นะโมตัสสะ เด้อ เอาเบิ่งเด้อ เบิ่งดูผู้ใดสิตั้งมั่นกว่ากัน ก็จั่งว่าทดสอบ นี่คือจั่งบอกยามมื้อเช้านั่นแหละ ยามมื้อเช้าเพิ่นอะระหังสัมมานี่ เฮาจบไปสามบทแล้ว ใช่บ่ล่ะนี่ พวกนี้ยังมานะมัตถุพุทธานัง นะมัตถุโพธิญาอยู่ เฮาไปสามบทแล้วเด้นั่น อันนั่งซึ่งเหลิงอยู่นั่นสวดมนต์เด้นั่น จักบ่ล่ะ สั่งแต่พวกหาแล้วมันมาเกาะกลุ่มอยู่หั่น หาวอยู่ว่าซั่น อันนั่งซื่อๆ อันอย่างอื่นบ่เป็นหยังเด้ นี่เทศน์นี่ก็บ่หาวเด้ ถ้าส่งเข้ามาปุ๊บแล้วหาวอยู่ว่าซั่นโลด จั่งซั้นแหละ หาวก็หาว เดี๋ยวปล่อย เดี๋ยวโตนเขาเนาะ จั่งซั้นตั๊ว ห่ามันก็ซาวใส่ทั้งหลัง ศอกใส่ก็มีเด้ ห่ามัน โดยเฉพาะเวลาอุทิศบุญเด้อ ถ้าตั้งใจมาสิพาหมู่ พาอุทิศบุญ เป็นโลด ซาวอยู่ด้านหลังนั่นแหละ ศอกใส่หน้าผากมันจักมื้ออยู่ แต่ว่าใส่ซุมื้อล่ะว่า จั่งซั้นแหละ เวลาเทคนิคอย่างหนึ่ง เวลาอุทิศบุญ เป็นหยังคือบอกว่าจับจุดนั้นลงไว้ จักบ่ล่ะ นั่นแหละ เวลาที่จิตมันเป็นหนึ่ง มันเป็นอุเบกขา เวลาอุทิศบุญตัวนี้ เวลาจื่อเอาเนี่ยไปหยัง เฮาอุทิศส่วนผลทานบุญกุศลกรรมดี ให้กับคนนั้นคนนี้ แม่นสิเจาะจงหรือเป็นกลางก็แล้วแต่ นั่นแหละเป็นสิ่งที่เฮา ในขณะนั้นมันบ่มีความอยาก มันบ่มีความอยากนะ สิอธิษฐานอันใดก็อยากสำเร็จอยู่หั่นนะ แต่ว่าบ่อยากให้เป็นหยังดอก เพียงแต่ว่าอธิษฐาน ตั้งใจสิส่งบุญให้ผู้นั้นผู้นี้ เวลาอาการปีติเกิดนี่ นั่นแหละ เป็นเวลาที่เฮาส่งบุญได้ถึงได้ดี จักว่าล่ะ อุทิศบุญผลทานบุญกุศลกรรมดีนะ ก็คือเป็นได้ปีตินั่นแหละ ปีติเกิด จิตมันเป็นกลางเด้ มันยังเกิดได้ เห็นบ่ล่ะ แล้วทุกคนเฮ็ดไป เล่นไปนั่นแหละ บ่ต้องไปอธิษฐานขอหยังดอก แต่พ่อแม่ครูอาจารย์เพิ่นก็บอกอยู่ มึงตั้งมันก็ได้อีหลีเด้ ซั่นว่าเด้ แต่ว่าพวกนี้มันอยากรวยเด้ มันเป็นบ้าไปนำรวยเด้เนาะ จั่งซั้นเด้ เฮาบ่นิยมจะไปขอของต่ำ ต่ำก็เป็นทาสมันแหมเนาะ ผู้ใดว่าผู้ใดเป็นเจ้าของเงินหลาย บ่แม่น เจ้าบ่ได้เป็นเจ้าของ มันจะเป็นทาสมัน รอเวลารับโทษเด้เนาะ ใส่มันไป ใส่มันไป บาดเกิดได้อันหนึ่งขึ้น เจ้าของเงินเบิด รอเวลารับโทษ เห็นบ่ล่ะ เพราะว่าไปยึดว่าเงินเบิดเนาะ หรือบางอย่างที่ใส่ไปในทางบ่ถูก บ่ต้อง บ่ควร บ่เป็นธรรม จั่งซี้ ก็เป็นทาสตั๊วบาดนี่ แม่นบ่ล่ะ อย่าคิดว่าเจ้าของเป็นเจ้าของสิ่งนั้นสิ่งนี้เด้ ตั้งแต่ร่างกายเจ้าของแท้ๆ เฮายังเข้าใจว่าเฮาเป็นเจ้าของมัน บ่ได้เป็นเด้ เฮาเป็นทาสมันเด้ รอเวลารับโทษ เดี๋ยวก็หิว เดี๋ยวก็ร้อน เดี๋ยวก็หนาว นั่นล่ะโทษ โทษปัจจุบัน เดี๋ยวก็ปวดแข้ว ปวดหัว ปวดท้อง ร้อน หนาวนั่นนี่ บางทียังไปเตะตอไม้ขา ตีนบาดซ้ำ โทษบ่ล่ะ นั่นล่ะโทษร่างกายก็ดี บ่แม่นแค่นั้นติ ไปยึดไป ตายเป็นข้างหน้าก็เสือกไปรับโทษใหญ่อีก ธรรมดาบ่ นั่นแหละ อย่าเข้าใจว่าเจ้าของเป็นเจ้าของสิ่งนั้น สิ่งนั้น สิ่งนั้น เจ้าของบ้าน เจ้าของร่างกาย เจ้าของรถ เจ้าของเงิน เจ้าของทอง มีแต่เป็นทาสมันหมดนั่นแหละเนาะ แม่นบ่ล่ะ รอเวลารับโทษ นั่นแหละ คิดเอาเองตั๊ว แตกแขนงไปของไผของมันนั่นเว้ย แนวมันนี่แหม ถ้าเฮาคิดถึงรถจอดอยู่หม่องหั้นหม่องนี้ พวก ออกรถมาใหม่ๆ นี่เบิ่งมันอยากอันห่วงแท้เด้เนาะ จอดหม่องใดก็บ่ดีใจ รถกู ย้านเขาขับมาชนมาหะมาขูดสี ย้านเด็กน้อยมาขีดมานั่นนี่เด้ นั่นละธาตุ นั่นละโทษ แม่นบ่ล่ะ นั่นแหละจั่งซั้นล่ะ เสี่ยงทองไว้ในเฮือนหม่องใดก็บ่ดีใจ นั่นละโทษนั่นน่ะ นั่นแหละ เป็นห่วง โอ้ย เห็นของกูตั๊วเนาะ บักห่านั่นก็ว่าเอง จั่งซั้นล่ะ ถ้าเฮาตั้งจิตเป็นกลางไว้ เทิงบ่ได้เป็นธาตุ เทิงบ่ได้เป็นโทษ อยู่กับลมหายใจหนึ่ง อยู่กับอุณาโลม อยู่กับความรู้สึกบนหัวมั่ง เนี่ย ตั้งให้มันตั้งมั่น มั่นเข้า มั่นเข้า มันอยู่ของมันโดยอัตโนมัติดอก มันอยู่ของมันดอก ยังเพิ่นว่าอานาปานสติสัญญา อานาปานสัญญา สติมันตั้งมั่นของมันเอง เป็นของมันเอง เฮาเว้าง่ายเป็นอัตโนมัติ ฝึกไปก่อนที่สิหลับ ก็หลับไปในลมหายใจในฌานนั่น ในปีตินั่น พร้อมกับการฟังธรรมโดยยิ่งดี ตื่นขึ้นปั๊บก็รีบกลับขึ้นมาสร้างตัวนี้ซะก่อน สร้างอุณาโลมขึ้นในนี้ หรือลมหายใจซะก่อน ก่อนที่จะหลับกับก่อนที่จะลุกเด้อ ถ้าพวกอย่างหนึ่ง พวกหลายๆ อย่างที่มีอาชีพฆ่าปูฆ่าปลา หรือหาร้องรำทำเพลง กินเหล้าเมายาอยู่ก็ซ่าง ก็ค่อยฝึกไปเอง ตั้งใจตั้งจิตในการเจตนาในการรักษาศีลห้า ตั้งจิตเจตนาขอขึ้นเอาเองเลยเองนั่นแหละ ข้าพเจ้าขอตั้งจิตเจตนาในการรักษาศีลห้านับตั้งแต่บัดนี้เป็นต้นไป เนี่ย หนึ่ง ข้าพเจ้าจะไม่ฆ่าสัตว์ ไม่ลักทรัพย์ ไม่พูดโกหก ไม่ประพฤติผิดในกาม ไม่โกหก ไม่พูดเท็จ บ่ดึงเสียชีวิตและทรัพย์สิน ไม่ดื่มสุราและเมาตั้งแต่บัดนี้เป็นต้นไป จนกว่าข้าพเจ้าจะตื่นนอน ตื่นนอนแล้วขอเลิก ขอพร้อมเลิกพร้อม แล้วก็นอนไป ฟังธรรมไปพร้อมยิ่งดี จักบ่ล่ะ นั่นแหละ จั่งซั้น เฮ็ดไปเรื่อยๆ ตั๊ว บ่แม่นสิกระซากมา โอ้ย ถ้าเขาชวนไปฟังธรรม เขาควรบ่เข้าวัด ข้อยยังปล่อยวางบ่ทันได้นี่ ถ้าปล่อยวางได้มันก็ตายตอนต้นเป็นอรหันต์แล้วแหม ตายมื้อนั้นแหล้วเนาะ ข้อยยังยากอยู่ ก็แย่งมันมาแหน่ จะมีแต่ยากกับยากหลาย แย่งกองกิเลสมาแหน่ แย่งความยากออกมาแหน่ มาทีแรกก็ฝืดๆ อยู่เป็นธรรมดาล่ะเนาะ มายากๆ มาชินเข้า ชินเข้า ชินเข้า รู้สึกว่าบ่มาบ่ได้หั่นตั๊วบัดนี้ จิตมันได้พักผ่อน มันได้รับความสงบ มันได้รับความผ่อนคลาย จากการได้ยินได้ฟังแล้วมันเข้าใจ แม่นบ่ซั่น มันเข้าใจชีวิตเจ้าของเองหั่นน่ะ บ่แม่นเข้าผู้อื่นดอก เมื่อรู้ตนเองแล้วก็รู้ผู้อื่นได้ด้วยนั่นแหละ แม่นบ่ล่ะ หลายอย่างอยู่ดอก ที่นำมาบอกมาเฮ็ด เฮ็ดแผ่นดินสะเทือน แต่ก็เพราะเกิดจากกายสะเทือน ลองนึกเล่นๆ อยู่อีกหม่องหนึ่งก็ได้ ทีแรกก็เฮ็ดอยู่ในกุฏิเจ้าของให้มันครึ่งๆ ลองเบิ่งนี่ล่ะเว้ย เนาะ เวลาเฮาไปเฮ็ดผีหลอกคน เฮาก็ไปเฮ็ดครึ่งๆ ใส่อันกุฏิหลังนั่นแหละ มันก็น้ำเป็นหยังนอนบ่หลับแท้ มันเป็นหยังจั่งนอนบ่ลุก มันนอนบ่หลับ เฮ็ดเติ่งๆ ต่างๆ ใส่มันก็ได้ตั๊ว พวกนั้นก็ โอ้ย ผีฮ้าย ก็ว่าเด้หั่นเนาะ เฮ็ดได้เบิดนั่นแหละ ผู้ใดบ่ตื่น ผีจับขาลากแอวนั่นแหมเนาะ มันสิน้อย มันผีลากแอวแล้วบ่ มึงบ่ตื่นโลด ผีไปลากมึง มันบ่มีผม หยุมหนังหัวมันโลด ดึงหนังหัวมันตูดมานี่เนาะ ลองเบิ่งกันว่า ให้มันต่อเนื่องกันนั่นล่ะเว้ยเนาะ เอา สมาทาน